ซื้อข้าวมาให้สอบใหญ่แท้ อ๋อ ซุมเจ้าก็ข้าวเบิดบ่ อยู่ในช่วงเดือนใดเบิด เบิดแล้ว เบิดแล้วบ่ เออ เอาเวียดว่าเพิ่นมาถามวานนี่ มาถาม ถามว่าเขาก็บ่ได้เอา บ่ได้ไปสั่งเขา บ่ได้แบบ มันบ่มีแบบจัดหัวไปซื่อนะ เออ อีนั่นแหละ เพื่อง เออ เออ แต่ว่าลักษณะคือจะเว้ามาน่ะแม่นแล้ว คนอวบ ๆ เออ คนที่อ้วน เออ คนอ้วนสิอ้วนๆ ที่ขึ้นดอก เออ แม่นๆๆ คนสีดำๆ อ้วนๆ เออ บ่ได้ตั๋วดอก ให้บ้านนี่สองคนมันไปจี้เอา มันบ่ได้ เขาบ่ให้ บ่ให้แล้ว อยู่ไปจี้เอาแบบบ่มีหลักฐานหยังเนาะ โทรอีก เพิ่นว่านี่เบอร์เจ้า เพิ่นก็โทร โทร โทร โทรบ่ติด โทรบ่ติด บ่จิตถ่ายคลิปบาดนี้ ปบเลย โธ่ เนาะพี่น้อง เมื่อวานนี่ห้องนี่ยังบ่ทันมีเด้เมื่อวาน มาอีกมื้อนี้ครึ่งแล้วพี่น้องเนาะ มื้อแลงย่านแล้วอยู่ห้องนี่ มื้อแลงนี่ ปาดโธ่ แดดแท้แดดว่าแต่ละมื้อ ยำต่อยจนเปื่อย เอา เป็นจั่งใดน้องน้อย คือว่าหาวนอนบอดๆ แท้ ฮะ เป็นจั่งใดคือหัวแดงไว้เด้อ หัวแดงไม่ใช่หัวทอง เออ หัวทอง เอา ขอโทษขออภัยหลายๆ ยอมผิดยอมแม่นแล้ว ถ้าว่าบ่ถืกก็ได้ เอา สวัสดีเด้อทางนั้น สวัสดีเด้อ โดย เอาเลย เอาเลย ปาดโธ่ ไปซื้อข้าวมาให้สอบใหญ่แท้ อ๋อ ซุมเจ้าก็ข้าวเบิดบ่ อยู่ในช่วงเดือนใดเบิด เบิดแล้ว เบิดแล้วบ่ เออ เพราะว่าคือ ยังอยู่ดอกเนาะ เอาเลยแม่ กินเลยแม่ กินโลด กินโลด เอาเลย ตามสบาย ตามสบาย มีอยู่บ่ หาคักแล้วเนาะ อายาวเด้ สาวบ่ได้โทรแล้วมากินบ่ โอ้ คือว่าไปลงคลิปอยู่นี่นะเบิ่ง เดี๋ยวทางเข้าบ้านน้ำผุ่มน้ำแผกเลย เอาเลยแม่ กินแม่ฉัน มาแม่ เจ้าก็กินกัน เออ ไป กิน กิน กินเนาะ บ่อยู่ โอ้โธ่ ไปมาทางใดก็ไคแน่ แต่ไปแต่เช้าเอา พี่น้องเอ้ย ถ้าไปช่วยๆ อุ้ย อันนี้ละ แดด ได้พอตัวเล็กน้อย เอาพ่อกินข้าว พ่อ มากินข้าวก่อนก็ได้ มาไว้ มาหน่อย มา มา เที่ยงมากินข้าวก่อน มา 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 ไปนั่งนี่ได้ อัน ไกลลูกไกลหลานแท้ สิแม่นความเวียดเว้าอีหลีจัก โอ้ ยังคือครับ นั่งอยู่เถียงพู้น เวียดเราซี้ใส่บับๆ อยู่วานนี่ แล้วว่าพ่ออยู่เถียงอันนี้แหละ เอาอู่เรา แล้วว่า หลายปีแล้วพี่แจ๊ค ขนาดเราลืมแล้ว ตั้งแต่นี่ ตั้งแต่บ่มีเฮือนหลังนี่ ตั้งแต่บ่มีเฮือนหลังนี่ดอก พ่อเธอ น้องน้อยว่าเห็นเพิ่นเคยไปเคยมาอยู่ว่านะ แต่ว่าบ่ฮู้ว่าแต่พ่อเพิ่นบ่ได้เอา เออ ผู้ดีล่ะสิถามแต่พ่อเพิ่นเลย เจ้าบ่ได้อันดาวบ่ เออ บ่เคยจักเทื่อ บ่เคยจักเทื่อ เขาจะเคย เออ เพิ่นมาชี้ว่าเฮาว่าเป็นลูกชายเจ้าว่าซั่น เจ้านี่แหละเอาเบอร์ลาวให้ข้อยว่าซั่น ชื่อมันอีเฟือง ชื่อเวียดได จักคนชื่อเพิ่นพุ้น อีเฟืองบ่ เวียด แพงกว่าคนชื่อไอ้ เฟืองหั้นมันเคยจะหาที่ถามหลายคนอีเฟือง คนอยากอันอวบๆ ได้ เออ คนอยากอ้วน เออ เออ นั่นละ นั่นละ เออ จัง นี่แล้วนี่ก็ไป เพิ่นบอกแล้วมันก็ไปจี้ว่ามันดาว ดาว เนาะ เออ คนแบบเต็มแน่บ่แน่นะ บ่แล้ว เห็นแต่กว่า เออ เอา พี่น้องเอ้ย พอแล้วก็พ่อแล้วก็ถามพ่อแล้วก่อน ใส่ไม้ตัวนี้เบิดแบตบ่ เบิ่งเปิดก่อน โอ้ ชื่อเพิ่นชื่อเทืองเนาะ ชื่อเพิ่นนี่เนาะ เทือง เทือง อ้าว ได้เบาะแสแล้วบัดนี้พี่น้องเอ้ย ไอ้ดอกจ้ะ นั่ง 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 พ่อมันยืนมันเมื่อยเด้นี่ สองคนมันมาถามให้บ้าน มันบ่มีไผดาว เออ ของมัน อันนี้อันตั้งใส่กระสอบข้าวนี่ของเจ้า ตัวบ่ หือ ตัวบ่ เออ มันไปหาดาวแบบพวกนั้นนะ โอ้ ผู้นั้นก็ดาว ผู้นี้ก็ดาว แท้จริงบ่ได้มีผู้ดาว เออ แล้วแต่ว่าจดชื่อแล้วไปชี้เอาเลย เออ ให้เอาบ่ โอ้ เว้าแล้วนั่นอันตรายเด้อสิพี่น้องเอ้ยเนาะ เอาสมมุติว่าไปตู้ ห้วย แนวเป็นหนี้เป็นสินหลาย ห้วย เป็นถ้อยเป็นควบย้อนได้นี่ คือมื้อวานนี่นั่น คิดว่าลาวเว้าหยอก เฮาจั่งแบบว่าบ่ได้ซีเรียสหยังแฮงน่ะ เว้าไปเว้ามาแล้ว หนักเข้า หนักเข้าบาดนี้ เจ้านี่แหละลาวว่า จื่ออยู่ เจ้าลูกชายลาวบ่ บ่ว่า บ่ เจ้าเอาเบอร์ข้อยว่าสองเทื่อ เจ้าเอาเบอร์ข้อยแล้ว แล้วเจ้าบอกว่าเจ้าสิไปไซโนลาวว่า เอ้า มันบ่ได้เว้าหยอกเด้บาดนี้ว่า แม่น เออ ตัดเพลงเลย ฮะ ตัดแล้ว ไม่มีความมา ตัดเลย โอ้ย บ่หยอก เอามา มากินข้าวมา พี่น้องเอ้ยเนาะ โอ้ นั่นนี่แหละ แสดงว่าคนอยู่บ้านนาแพงถืกถามเรื่อยเนาะ มีเบอร์ข้างในใดเพิ่นเอาให้นะ แล้วล่ะ เอาเวียดว่าเพิ่นมาถามวานนี่ มาถาม ถามพวกเขาก็บ่ได้เอา บ่ได้ไปสั่งเขา บ่ได้แบบ มันบ่มีแบบจดหัวไปซื่อนะ เออ อีนั่นแหละ เพื่อง เออ เออ ฉันว่าลักษณะคือจะเว้ามาน่ะแม่นแล้ว คนอวบ ๆ เออ คนนี่อ้วน เออ คนอ้วนสิอ้วนๆ สิขึ้นดอก เออ แม่นๆๆ คนสีดำๆ อ้วนๆ เออ บ่ได้ตั๋วดอก ให้บ้านนี่สองคนมันไปจี้เอา มันบ่ได้ เขาบ่ให้ บ่ให้แล้ว อยู่ไปจี้เอาแบบบ่มีหลักฐานหยังเนาะ โทรอีก เพิ่นว่านี่เบอร์เจ้า เพิ่นก็โทร โทร โทร โทรบ่ติด โทรบ่ติด บ่จิตถ่ายคลิปบาดนี้ ปบเลย โอ้ย เจ้าว่า เรื่อง เอาเนาะ ระมัดระวังเด้อจ้ะเด้อ คนแบบเต็มแน่บ่นะ ว่าแล้ว ลาวว่าเงิน 80 พันหนึ่งก็บ่ให้แล้ว อุ้ย หายากหายช้ากะดอลาวว่า บ่ให้แล้วว่า ผมบ่ได้ดาวว่า แล้วข้อยก็บ่จักอีก ผู้ใดดาวบ่ดาวว่า จำคือในกรณีว่า เออ พ่อน้องน้อยดาวอีหลี ลาวบ่อยู่ ลาวบ่พ้อเจ้าแหละ สิเอาให้ก่อนก็ได้อยู่ดอกว่า นี่รถบ่ได้จักหยัง ว่าถามน้องน้อยก็บ่ได้จัก ว่าบ่ได้เอา ว่าพ่อก็บ่ได้เล่นโทรศัพท์ ว่าเจ้าเป็นลูกชายลาว เจ้าตั๋วข้อย เพิ่นว่า บ่แม่นอ้ายน้องน้อยบ่เอา จัก บ่ บ่ มันบ่ได้เอา แต่ว่าผู้เอาน่ะพ่อ ผู้เอาน่ะพ่อ ผู้เอาน่ะ แต่ว่าเพิ่นว่าข้อยนี่เอาเบอร์ของพ่อนี่ให้เอาไว้ติดต่อหาซี้นะ ข้อยบัดเรื่องของเรื่องแต่เฮิงได้ แต่เฮือนหลังนี่ยังบ่ทันเกิดได้เดี๋ยวนี้ เออ ตั้งแต่มีตูบนี่พี่ติ เออ ยามเฮ็ดไร่เฮ็ดนาเจ้าก็บ่ได้เคยมานอนนี่บ่ ยามเฮ็ดไร่เฮ็ดนา มาอยู่ เออ มา เออ มาก็บ่ได้เอาเนาะ บ่ได้เอา แต่ก็มันก็บ่ได้แบบว่า เออ เนาะ เราก็บ่ได้แบบว่าซูชิหยังดอกพี่น้องเนาะ พอเราเห็นบ่าวจิตถ่ายคลิปแล้วเราก็ปบ ห้วย แล้วเราว่าเราสิไปนำเอาอันพ่อเธอเนาะ น้องน้อยเนาะ เออ พ่อเธอ ถามนี่เด้อ เราว่า เดี๋ยวสิไปนำเอาผู้นั้นมาเว้า เราว่า ฮู้บ่พ่อเธอ อย่างนี้ เออ ไปแล้วบ่เห็นรถสด บ่มาจ้อย โอ้ย ว่าโธ่เนาะ เอา ก็ถือว่าโล่งใจแล้วจ้ะ ได้ถามพ่อน้องน้อยแล้ว แต่กี้คิดว่า โอ้ย พ่อน้องน้อย เราอาจจะดาวจัก แต่ว่าน้องน้อยบ่ฮู้ซี้นะ ถือว่า บ่เคยดาวจักเทื่อ ถือว่าฮู้แล้วจ้ะเนาะ น้องน้อย พ่อน้องน้อยเพิ่นก็บ่เคยดาว บ่ได้เคยเอา พี่น้องเอ้ย ท่านบักฮุกบ่ได้เคยดาว บ่ได้เคยอะไรจักเทื่อ อยู่ในบ้าน เฒ่าแม่เฒ่าหยังเราก็บ่ได้เคยเอาเนาะ แต่ว่าหุ่นลักษณะท่าทางที่พ่อเพิ่นเว้ามาน่ะแม่นละ แม่นผู้นั้นละ เนาะ เราจอดรถไว้พุ่นได้เมื่อวานนี้ เราจอดรถ ตอนนั้นอันว่าบักล่ำดาวเครื่องอยู่ให้อันนั้น เป็นโมงเป็นเครื่องดาวเอา ชื่อล่าม เมื่อจี้เอาอยู่เฮือน เออ ดาวบ่ได้ดาวนะมันว่า โยมมันจับถอดผ้าให้อันนี้บ่เอาบ่มันว่า โยมปุ๊บ ปุ๊บ ปุ๊บ นี่หน้าไม้ถามอีก เออ น้ำประปา เดี๋ยวมันหายเลย หลายเทื่อถาม แบบคนบ่เต็ม กับคือสมมุติอะนะ อันนี้ก็เคยมีอยู่ คนบ้านคำน้อยพี่น้องเนาะ ลาวก็จนฮ้องจนไห้ปีน่ะ เวียดนี่แหละเพิ่นเอาหนามหมากจับมาให้ดาว ดาวแลผู้ดาวนั้น ไปบอกชื่ออันคนอื่น แล้วก็ซี้ใส่เฮือนคนอื่น บัดแล้วบัดมานำอันตามชื่อนั่นแหละ แล้วก็ซี้ใส่เฮือนน่ะ เออ เอาเลย เอาเลย กินเลย กินนี่แม่ กินเลย แล้วก็ โอ้ย ว่าฮ้องจนไห้ โอ้ น้ำมาจับห้าหกก้อ เอา บัดผู้อันเฮ็ดก็เฮ็ดใส่กันโพดนั่นก็ได้เนาะ คือสมมุตินี่ เฮานี่เอาน้ำมาจับนี่ แต่ว่าบอกว่า เออ ข่อยชื่อนั่นชื่อนี่เด้อ แต่บอกชื่อเจ้าสินะ แล้วเวียดก็มาทวงกับเจ้าไปแล้วบัด ข่อยเอาเซย ข่อย ธรรมดานะ เออ คือนี่แหละ สมมุติว่าผู้อื่นดาวน์รถไปเว้าว่า เออ เจ้าเด้อดาวน์ซะ มันก็ไปหาถามชาวบ้านแล้วบัด งานเข้าเลย โอ้ แปลกตาเลย อยู่ให้บ้านก็สองเทื่อไป เขาบ่ให้ อยู่อื่นมาเขาให้ เพราะแนวมันมีชื่อเขา เป็นปีเขาก็ให้ อันนี้แบบไปจิงโจ้เอาว่าดาวอยู่หั่นอยู่ดีอยู่ มันบ่ อันนี้นั่น แล้วลงมาแล้วก็ว่า พ่อเพิ่นอยู่บ่ แล้วเอิ้นมาใส่ไทยทาง บ่อยู่บ่ะ บ่อยู่ก็เอานำลูกก็ได้ ลาวว่า อันเพิ่นบอกว่าเพิ่นสิฝากเงินไว้นำพ่อเธอแหละ บ่เห็นฝากจักเทื่อว่าซั่น ทางบริษัทแหละโทรมาให้เอื้อย โอ้ย เอื้อยบ่จักแนวสิเว้า ลาวว่า เงิน 80 พันหนึ่งก็บ่ให้เอื้อย ถ้าซั่นแหละจ่ายให้พ่อได้บ่ ลาวว่า เอื้อยขอให้ซุมเจ้าจ่ายก่อนได้บ่ ลาวว่า เท่าใดว่า ถามเพิ่น 80 พัน ลาวว่า บัดนี้ถามน้องน้อย บัดนี้พ่อเจ้าเอาบ่ น้องน้อย น้องน้อยว่าบ่ แล้วก็ผู้เชื่อเทื่อ เชื่อเทียนั่นก็บัดลาวเว้าแล้วสิไปเอามา มันก็บ่มีมูลความจริง ก็เลยบ่ให้ลาว พี่น้อง ลาวก็เมือละ พังบอกเพิ่นว่ามื้อหน้าเจ้ามาใหม่เด้อว่า บัดยามลาวมานี่ว่าเจ้ามาใหม่ แสดงว่าบ่มาแล้วบัดนี้ มันบ่มาแล้ว แต่ว่าเพิ่นนี่ป้วนเปี้ยนไปป้วนเปี้ยนมาแถวนี้อยู่เนาะ เออ มันไปหาค้าหาขาย แต่ว่าถ้าว่าเป็นคนคือพ่อลาวเว้าหรือไปหาเว้านำผู้นั้นผู้นี้น่ะ สิเฮ็ดให้คนอื่นเดือดร้อนได้พี่น้องเนาะ แบบนี้นะ เฮ็ดให้คนอื่นเดือดร้อน ผู้อื่นบ่เห็นว่าเท่ามันผู้เดียวอันนี้ เออ ก็ถ้าว่าเฮาฮู้กันแล้วว่าเพิ่นนิสัยแบบนี้แล้วก็ให้ระมัดระวังนำกันบัดนี้เนาะ ถ้าว่า โอ้ แต่ว่า เออ ดาวแล้ว เออ มีชื่อมีเสียง เฮามีแปะโป้ลายมือเอาคักแน่ มีรูปมีฮอยเฮาตอนดาว มีวิดีโอตอนดาว เออ คุมื้อนี่สิเชื่ออยู่ เชื่อ เออ สมมุติบ่มีแบบซั่นอีหลี มันบ่ายเบี่ยงกันได้เลยพี่น้องเนาะ เออ ว่าแต่ว่าก็ยอมรับใจซุมเพิ่นเนาะ จักคนอยู่ใดดาว ให้ร้อยเลยแหละ ความใจกว้าง กล้าให้ดาวนะ คือว่ากินข้าวใช้พันธุ์ใหม่ ได้ลักเอาเข้าตอนได้ดินนี่ เช้านี่บ่ จักรถน่ะ สี่รถนี่ สี่รถ อ๋อ ได้สี่รถได้พี่น้องเนาะ บ่แลงเอาอีกสี่รถก็เต็มแล้วเนาะ ใช่ บ่อยากบ่ ข้าวกินได้ไหม กิน เอ้า ไปกินข้าว กินข้าว บ่ได้สิบ่มีแฮงขนดินนะเจ้า เอ้า บอกแล้วพ่อเราเลย แบบนั้นก็ว่าถามไปทั่วทีปเนาะ สะโพกล่ามจังว่าอยากจับในผ้าเปล่าบ่วะ เออ ห่วย เว้ามาแล้วเฮ็ดให้พ่อเราคิดแล้วบัดเนาะ โอ้ สมมุติว่าไปบอก ไปเว้านำชาวบ้านแล้วเด้ พ่อดาวข่อยบ่เอาเงินให้ เสียแล้วเจ้าเนาะ เสียแล้ว อยู่ให้บ้านข่อยก็บ่ได้เคยนั่นนะ ฉันว่าเป็นยาสูบเป็นหยังข่อยขอ แต่ว่าบ่มี มันขาดทุกข์ขาดหยัง ฉันว่าดาวเครื่องดาวหยัง บ่เคยเนาะ บ่เคย ก็จะข่อยรอดที่ชินเมมา เพิ่นตั้งเว้าดีเด้อ น้ำมะพร้าวเพิ่นเว้าว่าคันคนเป็นเงินมากิน ก็ถือว่าได้คำตอบที่ชัดเจนที่แน่นอนแล้วเนาะ จากพ่อน้องน้อย เราก็บ่เคยเอา บ่เคยดาวหรอก เวียดมันหาเรื่องว่าว่าเนาะ เพราะว่า เพราะว่า ตามใจน้องเพิ่น มันคาใจ มันคาใจบ่องที่ว่าเฮาก็บ่ฮู้ว่าซุมเจ้าน่ะเอาอีหลีหรือบ่เอาซี้นะ ก็เลยถามพี่น้องเนาะ ถามแล้วบ่ได้เอาพี่น้องเนาะ มีแต่ว่าแดดอ่อนพุ้นแหละบัดนี้เนาะ พ่อเนาะ จั่งขนดินต่อพี่น้องเอ้ย จ้า จ้า คือว่าเอาแหละ เฮ็ดอีหยังก็ลำบาก มันแดด เพิ่นว่าตอนเอาดินเข้านะ คือบ่ถอยก้นเข้าว่าซั่น คือเอาข้างเข้า บ่มาถอยเขา เอาบัดนี้ถอยบัดเนาะ โอ้ จังหวะถอยเข้าบัด ใช่ นี่แหละ เว้าเรื่องดินเรื่องดอนเข้านี่แหละบัดนี้ เว้าเรื่องเวียดจบแหละ บ่ บ่ตายจะถาม เป็นหยังกับเวียด คือว่าเวียดอยู่เบิดมื้อเบิดเว็นนี่ หัว มันมาหาเรื่องว่าถ้าพอดาวเครื่องมันเลยมาทวงเอาหนี้นำข่อยเนาะ ทวงนำเจ้าบ่ ทวงนำข่อย มาทวงว่าผู้เอาว่าถ้าพ่อว่า โอ๊ย เนาะ ข่อยก็เลยบัดถามถ้าพ่อแล้วเวียดนี่น่ะมันเคยไปหาเว้านำผู้นั้นผู้นี้ว่าซั่นเนาะ อยู่ในบ้าน เอา ระมัดระวังได้เนาะ โถ่ เนาะ แซ่บอยู่บ่ ของแม่ย่า เออ แม่ย่าแล้ว หรือว่าเปลี่ยนแล้วบ่ เปลี่ยนแล้วบ่ หรือว่าพระ หรือว่ามามื้อนั้นรถติดใจผู้นั้นจ๊ะ มาใช่ไหม ฮะ คนท่าไหนอะ นี่แหละนี่คน น้องนิวเพิ่นแล้ว ระหว่างพุ่นกับพี่อะไร เอา เว้าดีๆเด้ แล้วแมงน้ำมือน่ะก็มันนี่ แมงน้ำ ขนม เออ เว้าให้ถึงให้ได้เอ้ย เลือกผู้มีขนมหรือว่า มาใจสอง คือว่าไปนอนอยู่สโนว์บ่ นอนไอ้เบียวบ่ บ่นอนพังบ่ ลายเหื่อยยืดยืดอยู่เนาะ นอนอยู่ใช่น่ะ แม่นบ่ เช่าห้องนอนบ่ เวียดห้องเนี่ย บ่ เอาเป็นได้ได จังหวะลึกๆมา จังหวะไอ้เบียวน้องออกมา หาว่าเราจะ ไปอยู่บ่นะ บ่หานอยู่บัด เป็นได้ได ทั้งอันทั้งหัวแบบมีคนเคาะนะ เอ้า เขาฮู้ว่าผู้สาวอยู่หั่นจัก บ่ได้ แม่นบ่ โอ้ ฮะ เป็นเฮือนได้นั่นแหละ เขาเห็นบนเตียงตำพาสิ เออ เรียกว่าตำพามันใกล้กันจัก เออ อยู่ไส ตำพาใช่ เออ แล้วอันนี้บริจาคหยังอันนี้กะ คือกันกับไอ้ยาวแหละ แม่ ฮู้แต่ว่าน้องน้อยเมือชินูซื่อ จะคืนก็ คืนนึง เออ คืนนึง ได้ไปลิ้นใช่แน่ อยู่สวนน้ำ เอาสวนน้ำ บ่อนเดียวนะ น้ำสิงไม่เคยไป เออ แต่มันเกิด คนอยู่ชินูชื่ออะไรเฮาคือกันนะ บ่ได้ เมียชวนไปอยู่ แต่บ่ได้เคยพาไป นั่นนี่ครับ มันจนสิดรอปหมดแหละ ทั้งหมดของการเดี๋ยวพาดู ยังคนยังหลายอยู่บ่ สวนน้ำ ปีเพิ่นเฮ็ดใหม่ๆน่ะ ยอมรับบ่ เจ้าไป เออ ได้อยู่ช่วงเสาร์อาทิตย์ แต่มีโอกาสได้ไปอีกอยู่บ่ เออ จักปีแล้วบ่ตาลูกเจ้าน่ะ ปีกับ 12 เดือน นี่แหละนี่ เดือน 4 นี่ ลูกจะเกิดหลังครับเว้ย เออ 11 เนาะ 11 เดือนเนาะ ฝากได้หรือเปล่า เออ เริ่มเว้าเลย เพราะแม่ยังและปลาปียังเริ่มเว้าเป็นอยู่ แบ้บ้าและ ไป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  แล้วพอเดือนมา มาดูโคตร ไปไป เออ เอ้ย กับเอิ้นหมา เออ เออ กับปู่และได้อยู่ ปู่ย่า ย่ายังได้อยู่ เริ่มแล้ว เริ่มแล้ว แต่ขี้ดื้อเลย อยากตีแต่แม่เด้ บ่ให้ตีก็ไห้แล้ว ดื้อบ่ ดื้อบ่อยากเล่นกับไผ เออ ดื้ออยู่ผู้เดียว เออ สไตล์เดียว แบบว่าบ่ค่อยมีหมู่เนาะ บ่อยากวนกับไผนะ เออ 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 จับแล้วฮ้ายแล้วเนาะ จับแล้วฮ้ายแล้ว โอ้ ว่าบ่มีก็มี แบบนั้นแหละลูก เฮาว่า อันบ่แม่นเพราะว่า ไปนะหมู่นี่ จับสิให้อุ้มให้หยังเชิญ ของเย็นกับข้าวตลอดเนาะ หมู่สิแซวอยู่ เออ แต่บ่ให้จับโตเลยเหรอ คือกัน นี่กันไป จับโตแล้ว ให้ไปหน้านี่ลิ้นนำแต่ชำยับเข้าไปใกล้เลยว่าสิอุ้มหยัง โอ้ยแล้ว บ่ให้อุ้มดอก คนอื่นน่ะ บ่ให้จับ ก็ล้างมือเด้ สิไปหาเช็ดใส่กระสอบ บ่ บ่ได้เช็ด บ่ คิดว่าสิล่ะ เกือบ ใช้เวลาจักโมงเงินย้อมผมคือไวเด้อเฮ้ยเนาะ วานนี้ก็ยังหัวดำอยู่ บ่ได้ฮอดชั่วโมง อันนี้ได้ นาที เออ มันก็กัดแล้ว ย้อมเองเลยบ่ อันนี้มันก็เป็นสีกัด เดี๋ยวล้างหัวกันยังกัด อันนี้ได้ เออ ถือว่าเก่งเติบแล้ว ผมบ่ติดหนังหัวเนาะ บ่ติดหนังหัวได้ เห็นวัยรุ่นย้อมช่วงสงกรานต์กี้นี่หนังหัวกระแดกปึ๊ดนี่ เอ้า สามมันกีบเว้า สีย้อมผม อันนั้นได้ นั่นยังบ่โหด นี่บ่ 3,000 กีบ บ่ ย้อมไผจ้ะ ชื่อ มาแต่กี้ติดหัวได้ เออ สามมันกีบได้ พากันมาย้อมไปติดหน้าผากกันไป เออ เขียวปึ๊ดเลยละ หุบละผากแล้วนี่ บ่ได้ว่าได้กี่นะ เออ แล้วก็ไปเล่นสงกรานต์ก็ห้วยธงเต็มชีไปมันเนาะ บ่ยาวสงกรานต์แล้วเบิ่งนี่ เออ ดึกฉี่เนาะ โอ้ แล้วก็พ ประโยชน์ได้บัดนี้พี่น้องเอ้ย เผ็ด บ่ ใส่ครัวนี่ อ๋อ เด้อ ตับเสียแนว โอ้ย เนาะ เดือด บัดไปแล้ว น้องน้อยได้เคยอยู่บ่ บ่เคย ฮะ เอา บ่ได้เคยหลิ้นบ่ได้น้อย หลิ้นนี่แหละ หลิ้นสีหลิ้นหยังช่วงสงกรานต์นี่แหละ บ่ได้ไปจักนะ แต่ว่าสีย้อมผ้าก็เป็นกระซ้ำแล้วนะ บ่ ปรุงนะ แต่ยังบ่โหด ยังบ่วัน ว่าสีย้อมผมก็ซื้อสีสเปรย์บ่ ไป บัดจะล้างออกบ่ออก แถวโหลดไปเลย ติ๊กตัวบ่จักหยังตะกี้ โอ้ย ตาม โอ้ เมื่อย คือหาตามกระแสไปซื่อตะกี้ พากันเฮ็ดไปแล้วก็เฮ็ด แต่แหละมันแดดอันนี้เนาะพ่อเนาะ ช่ำบ่ค่ำพุ้นเนาะ โอ้ เมือก็เมือช่วงแดดครับ ถ้าว่าผู้ชวนเมือก็ได้ โอ้ย ไปหานั่งเบิ่งบั้งไฟบั้งฟิวพุ้นจักเจอ เมื่อย บั้งไฟแตกแค่บ่แห้งเนาะ ตายมาเลย บ่เจ็บ บ่ตาย ไปนั่งเบิ่ง บ่ เข้าไปสดไปกิน ไปอยู่ จะว่าเบิ่งนี่แล้ว โอ้ ไปเฮ้ย ไปกินข้าวกินน้ำกินคนไป ถ้าไปนั่งเบิ่งคือเขาเบิ่งนั่นแล้วโลด แล้วโลดเด้ เอ้ยเนาะ บ่เคยเห็น จ้ะ สิได้จบคลิปก่อนซะพี่น้องเอ้ยเนาะ นี่ก็ 10 เอ้ย บ่ายโมงแล้วได้นี่ ช่วงแดดช่ำได้นี่ ช่วงยางรถติดยางมันต่อยได้ช่ำนี่ฮะ เห็นทางเขาอ้ายเพิ่นก็หุ้มเซปูนพัวเดียวนี่ บ่ได้ขึ้นไปนำก่อนมื้ออื่น เออ ไปจักคืนจักใด ไปนอนเฮือนลุงเฮิมบ่ โดย เออ ฮะ เต็มแล้วบ่ เต็มก็นอนเต็นท์นอนหยังบ่ได้บ่ เดินเด่นนำนั่นแหละ ได้อยู่ ได้อยู่เนาะ ได้อยู่ เออ โอ้ย นอนเต็มอยู่ดิ โย จักสิว่าจักคนเนาะ แต่หันกันยังอีกแห่กันเลย เออ ก็สะอาดได้หน่อย เพราะว่าเขาสิบ่อาบน้ำบ่ได้ มันนอนกันหลายคน แต่ห้องน้ำก็เรียงคิวกันแล้วเนาะ ออกมาแล้วหน่อย เต็นท์ออกหมดแล้ว นอนบ่ได้ มันร้อน ร้อนแล้วยามนี่เนาะ ออกหมดแล้ว นอนเต็นท์ตาเหลือกไปแล้ว เครื่องเจ้าไปอันเสื้อนะ ซื้อทันนะ นอนบ่ได้ ไปนอนได้ ปี แล้วเราจ่ายเป็นปีบ่ หรือ เออ 15 ล้าน โอ้ เนาะ ถือว่าคักอยู่ น้องเอ้ย แต่ว่าไล่เป็นรายเดือน รายวันแบบคือห้องอยู่ โอ้ เออ ก็ได้ดีอยู่ ก็สบายอยู่ แต่มันบ่สบายนอน คือห้องเช่ามันก็ แม่น แม่น มันเปิดดีอยู่ อันนี้มันแบบคือเฮือนเฮาแล้ว เฮาอยากให้มันงามก็เฮ็ดฮักษาเอาแล้วเนาะ เออ แต่ว่าก็กลางเว็นนี่ร้อน แต่ว่ายอมรับว่ากลางคืนมันนี่มันเย็นนะ เออ เวลาเปิดพัดลมอย่างนอนนะ แบบบ่ได้แบบอยู่ในโซนแบบแออัดปานใดบ่ แบบหมู่บ้านนะ โล่งเลย โล่งบ่ เออ มีแต่ฮ้านที่จุ่ม ฮ้านศิลาแหละ เจ้าของเราเนี่ย เออ ได้ก็ฟังเอา มา ก็คักอยู่ แต่ของบ่าเสียงน่ะ หลังน้อย เอา บ่าเสียงกับพุทธมีกันบ่ เออ นั่งเลย ถึงเวลาเช้าเอาไว้ ก็ที่ว่าบ่าวแสนเพิ่นก็ชวนอยู่ เพราะว่าเครื่องยังบ่เบิดเด้พี่น้องเนาะ เครื่องที่เฮ็ดขึ้นไปนะ จักยังเท่าใดแล้ว บ่จัก บ่ตาก็ได้ เพราะว่าขึ้นไปตอนนั้นก็แทบสิบ่ได้แจกเลยนะ เพิ่นไล่มาแล้วก็ลงมา อันเนี้ย อันละเพิ่นเว้าอยู่ ขึ้นไปหาครัวอีกบ่ซั่น ว่าซั่น ไปก็ไปว่ะ ไปซะ โอเคหน่อย เอา สบายดีเนาะ โอ้ เอา สบายดี สบายดี พักผ่อนก่อนพี่น้องเนาะ มันแดด กระบาบโทรศัพท์ได้ก็บ่พูด ฮ้อนจนสิคั่วแล้ว จะปลดเคสออกนี่ก็ได้ เอา สบายดีเด้อพี่น้องเด้อ บ๊ายบาย